अवी गवर्नमेंट नीचे हाँ हॉलिंग अल्टिमेट वेन यू हैव टू सेल युवर प्रोडक्ट एट्ला सेल मार्केटिंग एट्ला एंत प्राइस पड़ते आ प्रोडक्ट अम्मड़ी ए डिस्ट्रिक्ट्स कंट्रीस डिमांड इवन्नी मार्केट रिसर्च चेसी टी हब टी वर्क्स रेंडु हेल्प फाइनेंशियल अप टू 2 crores चाला मंदी की लोन्स विदाउट एनी कोलैटरल अवेलेबल बट यू हैव टू कम अप विद अ आइडिया वेर यू शुड बी एबल टू प्रेजेंट दट इंत मनी इस्ते इन मंथ्स नेन इट्ला रीपे चेयगलुगुतानु अनी फाइनेंशियल डीटेल्ड प्लान खच्चितंगा वस्तुंदी चाला मंदी इप्पुडु गवर्नमेंट नुंची 5 lakhs नुंची मोदल पेडिते अप टू 2 crores कूडा विदाउट कोलैटरल इच्चिनटुवंटि अनेक संस्थलु उन्नायि मोर देन 4000 ఎంటర్‌ప్రెనర్స్ ఐ థింక్ వి హావ్ క్రియేటెడ్ ఇన్ లాస్ట్ 5 ఇయర్స్ సో దేర్ ఇస్ అ లాట్ ఆఫ్ సపోర్ట్ ఓన్లీ థింగ్ కావాల్సింది ఏంటంటే మీ ఐడియా కావాలి దాంతోని వి కెన్ మేక్ ష్యూర్ ఇట్ హ్యాపెన్స్ థాంక్యూ నెక్స్ట్ అమ్మా ఎవరన్నా ఉన్నారా ఎక్స్‌క్యూజ్ గుడ్ ఆఫ్టర్నూన్ మామ్ గుడ్ ఆఫ్టర్నూన్ ఐ యామ్ ఉజ్జయిని వి ఆర్ సో హ్యాపీ దట్ యు ఆర్ హియర్ వి గాట్ ద ఛాన్స్ టు ఆస్క్ క్వశ్చన్ ఫర్ యు మామ్ నా క్వశ్చన్ ఏంటంటే ఐటి సెక్టార్ అంటే హైదరాబాద్ Like right. It's very wide range there, and we are so happy that IT Hub ikkada kuda vachindi. But this process to bring IT Hub from Hyderabad to Nizamabad, this process lo meer face chesina problems enti? How it got here? Oh, chala kashtamaina babu. Companies ki Nizamabad ante first of all location share and antadu vadu. Hyderabad to Nizamabad enta dooram undi? Road etlundi? Nizamabad la cinema theater lu enni unnai? Enni restaurant lu unnai? Lifestyle etla undi? Enni schools unnai? ఎన్ని హాస్పిటల్స్ ఉన్నాయి చదువుకున్న వాళ్ళు ఎంత మంది ఉన్నారు డిగ్రీ చేసిన వాళ్ళు ఎంత మంది ఉన్నారు ఇంజనీరింగ్ చేసిన వాళ్ళు ఎంత ఇట్లా లిస్ట్ ఉంటది అన్నట్టు ఆ 150 క్రైటీరియాలు మనం ఫుల్ఫిల్ అయితే అప్పుడు ఐటీ కంపెనీస్ విల్ కమ్ టు స్మాలర్ టౌన్స్ లైక్ ఆఫ్టర్ హైదరాబాద్ కంపేర్ టు హైదరాబాద్ నిజామాబాద్ రైట్ నౌ ఇస్ ఓన్లీ 10% ఆఫ్ హైదరాబాద్ కానీ ఐటీ హబ్ ఇక్కడ తేవడానికి వి గేవ్ దెం అ లాట్ ఆఫ్ సబ్సిడీస్ వి టోల్డ్ దెం వి హావ్ సో మెనీ స్టూడెంట్స్ ఫ్రమ్ ఈచ్ స్ట్రీమ్ ఇన్ని కాలేజెస్ ఉన్నాయి వీళ్ళందరూ ఇక్కడ వర్క్ చేస్తే ఈజీగా ఉంటుంది ప్లస్ ఇక్కడ తీసుకున్నటువంటి స్టూడెంట్స్ మీ కంపెనీతో ఎక్కువ రోజులు ఉండే అవకాశం ఉంటుంది హైదరాబాద్లో ఏమైతే ఒక కంపెనీలోకి పోతారు 2 నెలలు ఇంకో కంపెనీలోకి వెళ్ళిపోతారు అట్రిషన్ రేట్ ఎక్కువ ఉంటుంది సో దట్ ఈస్ ఆల్సో వన్ ఆఫ్ ద ఫ్యాక్టర్స్ వి టోల్డ్ దెమ్ పేరెంట్స్కి దగ్గరగా ఉండి పనిచేస్తారు కాబట్టి మేబీ మీ కంపెనీలో ఎక్కువ రోజులు ఉంటారేమో ఇట్లా చెప్పి ఒక్కొక్క కంపెనీకి ఆల్మోస్ట్ వీ హ్యాడ్ టు స్పెండ్ ఎనీవేర్ బిట్వీన్ 2 hours to 5 days దెన్ ఓన్లీ సో మెనీ కంపెనీస్ కేమ్ హియర్ నౌ దేర్ ఆర్ around daytime capacity 1400 to 1500 night time kuda work chese companies unte 3000 avutadi ippude around 1200 we were able to give jobs inka fill avutundi inkoka floor undi danlo kuda we are looking for many more companies vastaru adi gaakunda additional ga every month job mail as pettam andulo nen try chesindi endante asal chadukoni vallu zero youth zero chadukoni vall daggar nundi pg chesina vallaki almost every job mela we got 1500 companies anni ranges person ni hire cheskodaniki nizamabad lo kontha hyderabad lo kontha bangalore lo kontha itla so avi kuda chala success ayinai last pettina job mela lo ochina applications 15000 kani select aina candidates 3500 so 3500 ki job melas dwara kuda manam bridge cheyagaliginam vallu bayitki velli companies lo job vetukodaniki so nene em anukuntunna ante elections ayipoyinaka మళ్ళీ ఎవ్రీ మంత్ జాబ్ మేలా పెట్టాలి సో చాలా కంపెనీస్ వస్తుంటాయి మీరు కూడా ఇంటర్వ్యూస్ కి వాటికి ప్రిపేర్ అవుతుంటారు కొంచెం కాన్ఫిడెన్స్ వస్తది కదా ఫస్ట్ ఇంటర్వ్యూ భయమైతది సెకండ్ ఇంటర్వ్యూ ఇంకొంచెం తగ్గుతది టెన్షన్ ఇక 3-4 తర్వాత అలవాటు అయిపోతుంది అండ్ వీ కెన్ ప్రిపేర్ అవర్ రెజ్యూమే వెల్ కాబట్టి ఎవ్రీ మంత్ జాబ్ మేలా పెట్టాలన్నది నా పర్సనల్ ఇంట్రెస్ట్ ఐఎమ్ ట్రయింగ్ మై బెస్ట్ టు డూ దట్ థ్యాంక్ యూ నెక్స్ట్ ఎవరమ్మా అక్కడ రైట్ అక్కడ మైక్ ఇవ్వండి ప్లీజ్ Perra, what's your name? Good afternoon, ma'am. Good afternoon. Myself K. Maithili. My question is, TSPSC lo technical problems jarugutunnattu pracharam jarugutundi kada. Aa problems ni solve cheyadaniki government elanti actions teeskuntundi. TSPSC toni monna chana incidents ainattuga pracharam chesina. Indaka nenu meeku ok maata cheppina. Unna danakanna 100% ekku chesi chupistaru. Meer inquiry chesukovali correct ga. Classic example is Kucharam. Thank you, Maitri. Classic example is TSPSC. For example, mana state lo TSPSC conduct chesinappudu nundi ippudu varaku oke okasari paper leak ane incident ayindi.
అయిన వెంటనే విత్ ఇన్ 10 డేస్ వి కాట్ ఎవరు చేసినారని. ఐ విల్ నాట్ టెల్ యూ ద పొలిటికల్ నేమ్స్ కానీ వి ఫౌండ్ అవుట్ దట్ వన్ పార్టీ వాజ్ రెస్పాన్సిబుల్ ఫర్ గెట్ ఇట్. అది ఒక్కటి తప్పితే మన దగ్గర ఎక్కడ కూడా ఇన్సిడెంట్స్ అవ్వలేదు. అదే ఇఫ్ యూ కంపేర్ విత్ అదర్ స్టేట్స్ లైక్ గుజరాత్, లైక్ రాజస్థాన్. రాజస్థాన్లో ఆల్మోస్ట్ 14 టైమ్స్ పేపర్ లీక్ అయ్యి ఎగ్జామ్స్ పోస్ట్పోన్ చేసుకుంటూ వెళ్ళిపోయినారు. గుజరాత్ ఈజ్ ద హైయెస్ట్, 28 టైమ్స్ పేపర్ లీక్. సో కంపేర్డ్ టు మోస్ట్ ఆఫ్ దోస్ గవర్నమెంట్స్ వి ఆర్ మచ్ మోర్ ఎఫిషియంట్. బట్ మనం మిస్ అయింది ఎక్కడ అంటే చాలా మంది రిజల్ట్ వచ్చిన తర్వాత కోర్టులోకి వెళ్ళడం, కేసు వేయడం, దాంతో ఆ ఎగ్జామ్స్ పోస్ట్పోన్ చేయాల్సి రావడం, అట్లా మల్టిపుల్ టైమ్స్ అది మాత్రం జరిగింది. అది జరగకుండా ఎట్లా చేయాలనేటటువంటి థాట్ ప్రాసెస్లో ఉన్నాము. విల్ క్రియేట్ అ ఫుల్ ప్రూఫ్ ప్రాసెస్ ఫర్ టీఎస్పీఎస్సీ. మీరందరూ ఇప్పుడు టీఎస్పీఎస్సీకి ఎలిజిబుల్ ఉన్నారా? ఆల్మోస్ట్ అందరా? సో మోస్ట్లీ నెక్స్ట్ ఇయర్ వరకు మన నెక్స్ట్ గవర్నమెంట్లో ఎటువంటి ఇష్యూస్ లేకుండా చేయడానికే వీఆర్ ట్రయింగ్ అవర్ బెస్ట్. థ్యాంక్ యూ. నెక్స్ట్ ఎవరమ్మా అక్కడ? రైట్, నన్ను వాకింగ్ చెప్పిద్దామని ఫిక్స్ అయ్యారు. గుడ్ ఆఫ్టర్నూన్ మ్యామ్. గుడ్ ఆఫ్టర్నూన్, ఐఎమ్ హర్షిత. హాయ్ మ్యామ్. బీఆర్ఎస్ పార్టీకి ఓటు వేస్తే జీవితాలు మారుతున్నాయి అంటున్నారు కదా, దానికి కొన్ని ఉదాహరణలు చెప్పండి. థ్యాంక్ యూ. ఓకే, నేను కాదు, ఎవరన్నా ఒక్కరు చెప్తారా బీఆర్ఎస్ పార్టీ నుండి ఎవరికి బెనిఫిట్ వచ్చిందో? ఏమైంది చెప్పు, ఏమొచ్చింది? హౌస్ వచ్చిందా? డబుల్ బెడ్రూమ్, సో ఫ్రీ అంటే ఇంటి దగ్గరకే నల్లలు, మిషన్ భగీరథ వాటర్ తాగడానికి మిషన్ భగీరథ వాటర్, అండ్ ఫ్రీగా చదువుకోవడానికి గవర్నమెంట్ స్కూల్స్, మంచి ఇంగ్లీష్ మీడియం, ఇంకా చాలానా? ఇంకెవరైనా ఏదైనా చెప్తారా? ఎనీబడి? అరే ఇంతసేపు మాట్లాడినాం, బాత్ నైకరేతో కైసా భాయ్, రైతు బంధు వచ్చిందా? ఎస్. ఇంకా చాలానా? ఇంకెవరైనా ఏదైనా చెప్తారా? ఎనీబడి? అరే ఇంతసేపు మాట్లాడినాం, బాత్ నైకరేతో కైసా భాయ్, రైతు బంధు వచ్చిందా? ఎస్. మేడం, నేను ఒక రైతు బిడ్డ కూతుర్ని. వి గాట్ రైతు బంధు. థ్యాంక్ యూ. చాలా హెల్ప్ఫుల్ మేడం. ఎరువులకు మనీ, ఐటీ హబ్ మేడం, మా విలేజ్ దగ్గర. మై బ్రదర్ గాట్ జాబ్ ఇన్ ఐటీ.